ఇంకా ఇదే నెయ్యితో మనము నాసిక ఔషధి అని చెప్పి మనం తయారు చేస్తున్నాము. ఆ నాసిక ఔషధి ఈ నాసిక ఔషధి మనం నెయ్యితో చేసింది ఇది. ఈ నాసిక ఔషధి మనం రోజు రాత్రి పడుకునేటప్పుడు కానీ 2 ముక్కు రంధ్రాల్లో 3 చుక్కలు వేసుకుంటే మీకు ఈ ఏదస్థానం దగ్గర నుంచి పై స్థానం వరకు 120 రకాల జబ్బులు, సైనస్, హెడ్ఏక్, ఇరిటేషను, టెన్షను, మెమొరీ, స్లీపింగ్ డిస్టర్బెన్స్, స్నోరింగ్, ముక్కముడి నీరు గారుతూ ఉంటుంది కొంతమందికి ఎప్పుడు. వీటన్నిటికి కూడా ఈ నాసిక ఔషధి చాలా చక్కని ఔషధం. ఈ నాసిక ఔషధి మనం రోజు ముక్కు రంధ్రాలు కానీ వేసుకుంటే మన తలపై భాగంలో ఉన్నటువంటి నరాలన్నిటికీ కూడా యాక్టివేట్ చేస్తుంది. బ్రెయిన్ లోపల ఉన్న నరాలు, వెంట్రుక కంటే కూడా సన్నగా ఉన్నటువంటి నరాలు ఉన్నాయి. అలాంటి నరాల్లో ఉన్నటువంటి రక్త ప్రసరణ, ఇంకా రక్తంలో ఉన్నటువంటి ఆక్సిజన్, మనం తీసుకున్నటువంటి ఆక్సిజన్ని చాలా స్మూత్గా తీసుకెళ్ళిపోయి ఆ ప్యూర్ ఆక్సిజన్ని మనం రక్తంలో కలిపేస్తుంది. దానివల్ల రక్త ప్రసరణ బాగా జరుగుతుంది. రక్త ప్రసరణ బాగా జరగడం వలన సుఖమైనటువంటి నిద్ర వస్తుంది. సుఖంగా నిద్ర రావడం వలన మనిషి పగలంతా చేస్తున్నట్టు కష్టం నుంచి బయట ఉపశమనం పొందవచ్చు. సుఖంగా నిద్రపోతున్నప్పుడు మన శరీరంలో పగలంతా చేసినటువంటి పనులన్నీ కూడా నైట్ టైంలో రిపేర్స్ చేసుకుంటుందని చెప్తారు అన్నట్టు. మనము ఈ నాసిక ఔషధి రోజు ముక్కు రంధ్రాల్లో వేసుకుంటే సుఖవంతమైన నిద్రతో పాటు చాలా సహజమైపోయింది మర్చిపోవడం అనేది. విషయాలన్నీ ఉంటాయి కానీ మర్చిపోతూ ఉంటాం. దానికి అదే బ్రెయిన్లో ఉన్నటువంటి నరాలలో ఉన్న రక్త ప్రసరణ ఇబ్బంది వల్లనే ఇలాంటి విషయాలు జరుగుతూ ఉన్నాయి.